မင်္ဂလာပါရှင်မြန်မာနာဝတ် channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ကျမတို့ရဲ့ channel လေးကနေပရလောကနဲ့ဂမ္ယဇာတ်လမ်းတွေကိုနှင်းစင်တိဆက်ပေးနေဖြစ်တဲ့အတွက်ဒီကနေ့မှာတော့ပရိသတ်တွေကိုစာရေးဆရာစောအောင်ထူအောင်လေ့သွေးချုပ်ရေးသားထားတဲ့စကပါလာဇာတ်လမ်းလေးရဲ့အပိုင်းတစ်ဆယ်ကိုတင်ဆက်ပေးသွားတော့မှာဖြစ်ပါရစေ။ဆရာပွားရွာရီကပြန်လာပြီ။အိမ်ထဲကိုဝင်လာတဲ့ခါမှာကလထိုင်ပေါ်မှာထိုင်နေတဲ့ဟန်လွင်ကိုမြင်သွားတယ်။ဟင်?မောင်ဟန်သတိရလာပြီလား?ဟုတ်ဆရာ။ကျောင်းဆရာဘွားကိုစောင့်နေတာဗျ။မင်းဆရာနေနေရှိလို့။အေးမင်းလေ။ဟိုလေးဆရာ။တိုက်ချုပ်ကြီးဖိုးရခဆိုတာကြားဘူးလား?ဟန်လွင်မျိုးဆုံးတာနဲ့ဆရာဘွားကဟန်လွင်ကိုစူးစမ်းတဲ့အကြည့်နဲ့စိုက်ကြည့်လိုက်တယ်။ဟိဟိ။ဟုတ်တယ်ဗျ။ကျောက်ဖိုးရခနဲ့စုံခဲ့တယ်ငါထင်သားပဲမင်းကမေးပြီဆိုမသိတဲ့အရာထက်ကြုံခဲ့တဲ့အရာတွေပဲမေးတတ်တာကဲပြောမဟာတုဝါကတာဘယ်နှပုတ်ရတာလဲမင်းကညာကောင်းတော့အနည်းဆုံးနှစ်ပုတ်သုံးပုတ်လောက်တော့ရနိုင်တယ်ငါပြောတာမှန်လားဟုတ်ဗျလေးကတာတော့အကုန်ရလာတာဆရာပွားနဲ့ဟန်လွင်တို့အပြင်းပြင်းအလန့်လန့်ပြောနေကြတဲ့ချိန်မှာပဲလေကားအောင်တော့မှာဘဲချင်းကလေးကထိုင်နေမှမသိတဲ့ဆရာတော်ကလှောက်ရှားလာပြီအခုဘွားမဟာထူးကလေးကတာကဆရာရဲ့ကြားမှာတော်တော်နာမည်ကြီးတယ်ဆိုပဲကြောက်ကြောက်ဘူးတာကိုပြောတာပါဆရာထုံးရဲ့အသံကိုကြားတဲ့ခါမှာဟန်လွင်ကသူ့ရဲ့အနောက်ဘက်လေကားအောက်မှာထိုင်နေတဲ့ဆရာထုံးကိုကြည့်ပြီးတော့ဟာဆရာတော်ဘဲချင်းကလေးကရောက်နေရလဲကြောက်တော်မတွေးမိပါလားဒါနဲ့ဆရာလည်းမဟာထူးကကာတာအကြောင်းသိရလားဗျတိရဘောကတိုက်ဆရာတွေလောဘစောတက်ပြီမဟာဒူဝရခသုံးပေါ်တိုက်ကိုတူးကြတာအဲ့ဒီကာတာလေးဖို့ကြောင့်ပဲဟုတ်တယ်မဟုတ်လားအခုဘွာဆရာထုံးကဟန်လူရဲ့မိကုန်းကိုပြတ်ပြေးလိုက်ရင်ဆရာပွားဘက်ကိုစကားလွှဲလိုက်တယ်စကားလွှဲလိုက်ရတဲ့ရွယ်ချက်ကနောက်ထပ်အရာတွေကိုဆရာထုံးမသိတာကြောင့်ဆရာပွားကိုမေးပါဆိုတဲ့အထိပ္ပယ်နဲ့တင်ညာသားပါပါစကားလွှဲလိုက်ခြင်းဖြစ်ပါတယ်ဆရာပွားကလည်းပါနေတတ်သူဆိုတော့ဆရာထုံးဆိုလို့တဲ့အထိပ္ပယ်ကိုသိနေတယ်။ဟဲ့ငါထောင်းဆက်ပြောလေ။ဆရာပွားကဆရာထုံးစကားကိုထပ်ခါရမစား။အခုဆက်ပြောလေဆိုပြီးစကားဆက်ပေးနေတော့ဆရာထုံးတယောက်မျက်နှာရှုံ့လာပြီ။အာအကိုကြီးဟာအကိုကဂါထာမန္တန်သမားဆိုတော့မဟာဒုဝဂါထာအကြောင်းကိုကြောက်ထပ်ပို့သိမှာပါ။အကိုကြီးပဲပြောကြောက်နဲ့မဟန်နားထောင်မယ်။အကိုဆရာနဲ့စကားပရိရဲ့ဆင်းနေတာကိုရိပ်မိသွားတဲ့ဟန်လွင်ကမအောင်နိုင်တော့ပဲတခွိခွိနဲ့ယူပါတော့တယ်။ကဲဒါဆိုလည်းငါပြောပြမယ်။ဒီနယ်တကျောမှာတိုက်ပေါင်းများစွာရှိကြတယ်မဟန်။အများအပြားပညာတိုက်တွေပေါ့။ဥစ္စာတိုက်လည်းရှိကြတယ်။ပညာတိုက်ကတော့သူ့ပိုင်းနဲ့သူတိုက်ချုပ်တတ်တတ်စီရှိပြီးတော့ဥစ္စာတိုက်ကလည်းသူ့ပိုင်းနဲ့သူအုပ်ချုပ်တဲ့တိုက်ချုပ်တွေရှိတယ်။ဟာဟုတ်လားဗျ။အကုန်မရောကြအောင်လားတိုက်တွေကအတူတူပဲဆိုတော့တိုက်တစ်ခုနဲ့တစ်ခုချိတ်ဆက်နေတယ်ထင်တာဗျမတူဘူးမဟန်ပညာတိုက်ကတက်တက်ဥစ္စာတိုက်ကတက်တက်ပဲဒီနယ်မှာရခသုံးဖို့ဆိုတဲ့နာမည်နဲ့ပညာတိုက်ကြီးသုံးခုရှိတယ်ဟင်သုံးခုလောက်လားအဲ့ဒီတိုက်တွေကဒီနယ်ကပဲလားဟုတ်တယ်မဟန်ဆရာတို့နေရာတိုက်တွေပေါ်တယ်ဥစ္စာတိုက်တက်ပညာတိုက်တွေကပူပေါ်တယ်ကွာဒါကြောင့်လေဟိုတော့ဒီနေဘက်မှာတိုက်ဆရာတွေခြေချင်းလိမ့်နေကြတာပေါ့ကကတဘလူးလဲပေါ်လာရောတိုက်ဆရာတွေအပြင်တခြားပြောကဆရာတွေပါထွက်ပြေးကုန်ကြတာဆရာပွားပြောတဲ့ထဲမှာကကတဘလူးပါဝင်နေတယ်ဆိုတော့ကကတကပညာတိုက်တွေနဲ့ဆက်ဆက်နေသလားဆိုပြီးဟန်လွင်ထင်မိတယ်ကကတကပညာတိုက်နဲ့ဘာမှမဆိုင်ဘူးမဟန်ဟန်လွင်ရဲ့စိတ်ထဲကအကြောင်းအရာတွေကိုဆရာပွားကကြိုသိနေတာအခုချိန်နဲ့ဆိုရင်ဒုတိယချိန်မြောက်ပဲဖြစ်ပါတယ်။ပထမအချိန်ကဟန်လွင်စားရောက်လာတဲ့အချိန်ကဖြစ်ပြီးဆရာပွားတို့ကိုအကဲခတ်တဲ့ချိန်မှာဟန်လွင်ရဲ့အတွေ့အကြုံကိုဆရာပွားကဖွင့်ဟပြောလိုက်တာ။ဒါကြောင့်လဲဟန်လွင်အနေနဲ့ဆရာပွားရဲ့ပညာကိုသိပြီးအထူးအဆက်မဖြစ်တော့ပဲမိဘုံကိုပဲဆက်မိလိုက်တယ်။ဆရာရခသုံးပေါ်တိုက်သုံးခုထဲမှာဘယ်တိုက်ကအကျဉ်းဆုံးလဲဗျ။မဟာဒုဝပညာတိုက်ကအကျဉ်းဆုံးပဲမဟန်ဖိုးရခါဆိုတာတာမန်ပုဂ္ဂိုလ်မဟုတ်ဘူးကမ္မစိတ်ထိအလွန်ကြီးတဲ့
เดี๋ยวว่ายาก็นับรู้จิตบาปเองเจ้าแม่ยาก็ต้องมาอุตส่าห์ได้นักขวาอภัยกันไปไหมมหาดูว่าไต่พักกันอะไรหรือไม่จ้ามีบุญจ้าแม่เล็บยาวนุ่นเด็ดเสียจิตยาหรอพ่อยาข้ามาตีเหรอสีมันน่ะสีมีไต่เท้าคงจะเลยปีมหาดูว่าการเราก็คบกันได้ปะกว่าเดี๋ยวพ่อยาก็ตีด้วยเนาะแต่ชุดเสียเรียกกูบ้าหัวจบีบุลาขนาดเรียกผมจะไม่เอาลบจะได้ พ่อยาข้าก็ปลุกหน่วยสวยไหมพลุน่าใส่ตัวจีเรียกว่าเสียเรียวขนาดเจ้าบีโร่พี่น้องสบียันเด็กเปลี่ยนลบไปเลยเอริเสียเรียบูลาขนาดกูเด็กจะยอดได้เชียวเด็กมาเลี้ยงเรากูจะว่าบ้าดูว่าไต่ก็ยังทุ่งซานามาให้บ้าดูว่าไต่แต่ขนาดไหนเนาะเด็กมาต้องเลี้ยงจ่าละกว่าไม่เลี้ยงไต่เท่าคงเหรอพ่อยาข้ามีตัวอะไรแทนเนี่ยบ้าบูเสียตัวกูรักเจ้ากูรักคอรับจ้ะ เจ้าก็ต้องน่ากูไล่ตัวละเฮ้พ่อยาข้ากูไล่ละคอร่าจ้ะเฮ้เดี๋ยวเสียนั่นเจ้าน่ากูละปัทมาเจ้าหนูอ่ะอพยพละไม่ถิ่นมีเจ้าก็ตัวเนี่ยไรดาบจ้ะน้องยามาตุท่าดาดีเลยเออไม่รอต้องรอทุ่งเส้นเงาเลยไหมพ่อยาข้าร้อนนั่นเจ้าน่ากูละสุดหรอไม่บอกการะยาเสจินะเสจชีรพี่ไหมแต่เจ้าเดียวไม่โอ้เจ้ามารอตัวเล็กการะกูเป็นมาบอกว่า ตาเป็นแม่น่าลงมาสิมาฮะดีตัวนี้เป้าจ่าตัวเองแต่เสียเรื่องมิสิลาวิโรแต่เท่ามาอ่ะสร้างเป็นยาวชิเลยเป็นรู้ยากเลยเป็นยามาปาชิเลสุวิลามิจามากว่าโอเคเสียเจ้าไปดูมาแบบเจ้าบ่าวตาเนี่ยมาดูอะไรกันละกะบ่าวได้ต้องหนาเลยเปียอะไรเจ้าเราไม่จ้างกันตีเลยไหมการเราคงกังเอาโตมาฮะเฮ้เสียเปล่าเลยเท่ามา พ่อยาข้าก็กูว่าลบีแต่เท่าคงอยู่ในเสียงรู้กูเช่าเดือนสุดสักบ่ายเนาะเอลี่พอทุกสารุโรมาฮะเจ้าเส้นสานี่ละก็ดีรู้เปล่าเจ้าโฮยังรอขนาดกูเอเยอร์เขาบอกไปแล้วสานี่อาเซียตัวจริงเนี่ยกูเส้นอยู่ในแต่เนี่ยเช็ดเชี่ยวตัวอยู่เอ้ยกูแต่ก็เลือกอย่างหนึ่งแต่ยังแต่พอจะบอกว่าไปลีมาให้ยังถ้าสูเลือกอย่างพ่อยาข้าละแม่ตีอันเนี่ย กูเนี่ยกูเส้นอยู่บิชเช่เปียโนยาลาเบลกูว่าอุปนันเลยสุรากาโร่เนเน่รวยในตลาดลูเซียฮัลโหลเฮียสุรากาเจ้าอะไรไม่ว่าจ้าเสียพ่อกับตัวพ่อเจ้าสวยชิมอะไรดีฮ่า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 ไม่เล่นไม่จับปากมาให้เองเก๋อะไรสุรากาเอ็ดแทบจะยาวเลยเนี่ยมาบาลูมีอะไรเปียกคอยเล็บเปียกคอเสียเล็บเปียกคอแม่น้าสวยชี้เสียเรือท่าก็ยาวแล้วมาฮะ ไม่เปล่าตัวลูกสาวเนาะกูพ่อข้าพัชโชลุมยาวเลยถ้าสูเล็บยาข้ออิมรีพาริมลูรู้บ่เสียพ่อเย็บผิวเฮาเลยตีดีช้าช้าเส้นสาวิลามาเก่งกว่ากูเลยเด้ถ้าเล่าได้ไหมเนาะกูว่าแต่มาอันนั้นจะชิลุมยาลาเสียอาศัยว่าเลยอะเล็บยางเงี้ยตัวกูเช่าแล้วมีเล็บยาเช่าได้จ้าเลยเล็บยางเงี้ยตัวกูแต่ช้าเมาเปล่ากันเลยเช่าหนอแพนซีหลาเจ้าบุลามาฮะ อุ้มมาเจ้าอยู่กูอยากไปเปลี่ยนอารมณ์ยาอะไรอตุเล็กแกบอกกูกูว่าเนี่ยมันต้องทำสายเอาตัวไปเปลี่ยนอะไรอะไรอ่ะเปลี่ยนต้องสักคนหนึ่งไปเนี่ยก็จะอุ้งก็เด็ดตาคมเหมือนกับยาเกษียณเล็บยาก็เช่าท่าอะไรอ่ะลุงมีบอกเฮาเจ้าเลยเสียอีกว่าเสียเรื่องอะไรตัวเลยเจ้าหน้าที่มาเลยใช่ไหมอ่ะด้วยจงเลยใช่ไหมยังไงถ้าเป็นมายาเปลี่ยนยาอะไรแล้วไม่รู้จะงูตีมาไปตัวรู้สักคนหนึ่งแล้วไหนเลยไหม เปลี่ยนมาเป็นเล่าไปอาณาสัตว์แท้ๆเสียเพี้ยนไปสิกูบ้านเนี่ยตัวอะไรขมาเปลี่ยนยาหูต้องบอกไม่ยอมดีแต่เด็กแต่ดิฉันเล่าได้บอกว่าแต่ชอบเปลี่ยนยาแต่จีรีได้ยังไงก็อยากเปลี่ยนยาอาณาสัตว์มาดูในดาวเลยใช่ไหมกว่าเปล่าเปลี่ยนยามาดูแล้วเขาลาเปล่าเสียเปล่าเจน่ากะเปลี่ยนยาท่อต้องไปแม่อาศัยแบบเจ้าเราเราก็เปล่าละเขาเดินมาค่ะเสียเราเงี้ยเจ้าเราที่คุ้นชินเลย ไอ้สัตย์ยานนั่นปลาไปเที่ยวเจียงยาเสนอแม่นายมีวัวลูกเจ้าเชี่ยใต้เสียจีเรตตลอดเมื่อไหร่ใต้ดูจ่าเลยเจียงยาใต้จีตุคุชีเลยเบ้ใต้เสียมส่งเงินไปอ่านเด็บเจ้าท่าลมยาเราบุกว่าใต้ตู้เรียเสียเรียเลยตามเสียเรามาบุกใต้เป้าเสกในยากระนั้นเดียวหัวชีวีอ่ะด้วยจงเชี่ยใต้เสียจีเรกว่าไอ้หลบเจียมท่านนั้นในลู่ดีกามาทุดูเซเซเจียมท่านนั้นในตุเดียวชีเลยมีตีเจียนอ่ะเสียเลยสาวไปไหม
เฮ้ยเสี่ยเจ้ากูเลี้ยงสัตว์ไปบ้าเปล่าเจ้าดีนี่แบบทำไมเอ๊ะไม่จ้างหัวเสี่ยตีไปได้บ้ากว่าแกขนาดสั่งเสี่ยสายเยื่ออยู่แล้วไหมเสี่ยบอกว่าชิลงหัวสะเว็บออกมาช้าละไปเลยก็บอกกูแต่เปล่าเอ็งบอกทักกับสายเยื่อจะช่วยตัวอะไรดีเสี่ยบอกเอ็งบอกมาชิลี่เลยใช่ไหมฮัลโหลเสี่ยทุ่มปากกูเลยไปเสี่ย พ่อยังก้าวปลาไปคุปเปอร์แต่เสียรู้ยังคุปเปอร์หัวเจ้าไหนนะเอ็มเป็นแต่ทุ่งไส้ไหนเนาะเดี๋ยวรู้จริงเลยก้ามาไส้ที่อ่ะเทนได้ลมยาวกว่าก้ามาไส้ที่อะไรจีมาตลอดมาอยากเจ้ากูเนี่ยเลยป่วยลิ้นเชี่ยวเทเลยรู้เรื่องอัดด้วยไส้กูพักที่มีนายนะเจ้าอันนี้จะอาตาจะเดี๋ยวตีจ่าไปโชว์เจ้าตัวโชว์จุ้ยอัดไส้เจ้าตัวอัดไส้จุ้ยไปหรอตัวรูปปากกูสวยกว่าแต่จ่าเลยเอ๊ะ มาอยากเจ้ากูเนี่ยวิมิลัวหรอตอนนี้เขาขยันเลยกว่าพ่อยังข้ากันเลยใต้เชิงสุดหรอมาดูว่าใต้เชิงตะกุลงค่ะตุลักเขาที่อายุรูปเช่นนี้นะเจ้าใต้กูสาวน้องเจ้าเนี่ยพี่ยังลุ้นลุยอะไรเลยเฮ้ยเสียอีกเว้ยตะชั่วเสียเลยอ่ะเป็นยังตะปากอะไรเย่ไปเอากระมาอยากกูเลยติแล้วมาให้เจ้าเลยจริงเนี่ยเจ้าหรอใต้เท้าของมวยแกมาสีมันจริงเลยเนี่ยจุดเดียวสีมีกูบ้าลุจ้าละ ตะชั่วเสียเลยกูพ่อยังกะจะมีตัวอะไรสวยไหมตะชั่วเสียเลยกูรอเวลาไปไหนมาตีไรบุ้งพ่อยังกะอยากกูว่าชอบบ้างอ๋อไม่มาหลุดที่ไหนมาไงมาตีกูเลยเปล่าจงมาเอาช่องมาขยับมือละจ้าสู้เสียเปล่าเปล่าไหมใต้เด็กหาสุรากูตีละตีเดี๋ยวเสียเอ๊ใต้เด็กหาจะเป็นอะไรกูชิมไปที่ไหนจ้าเราต้องเล่นย้ายไปที่ไหนอะไรมาเลยอะข้าเล่นย้ายไปเลยเสีย บ้าปูมาฮะเสียเปล่าละก็เป็นบ้าเหมือนบ้าดีเพื่อแต่ที่ก้าจิ๋วเปล่าละอ๋อตั้งอยู่ปากกาตะคู่แบบว่าเปล่าเสียรู้เลยเงี้ยรู้ว่าไอ้รู้ว่าด้วยแค่บุญเองมาฮะแต่ก้าจะเช็คไปเสียตั้งอยู่ปากสุขอุตส่าห์ตั้งด้วยกูเองเป็นยาตั้งก็อันนี้ส่งถึงก้าในคุชิเลยตะชู่ตั้งจิ๋วอย่างเว็บบ้าตะคู่ที่ชิจาเลยเปล่าตะคู่หลังละเปล่า บ้าลมยาเด็กก้าอันนี้ให้ท่าจ้าอะไรตาสูตรู้เลยอ่ะแต่เด็กก้าสั่งตรงลมแบบนี้รู้มาบ่เด้อไม่รู้บุ้มบ่ฮะป้อมแม่อันใดมาไปเฮ้เด็กก้าต้องสูรอรู้ต้องสูขวัญอะไรอีกอันเปลี่ยนเสียอันนี้ต้องแบบบ่ถ้าเจ้าใส่อะไรเนี่ยใต้สั่งเต้าไปเลยเปล่าไม่เปล่าอะไรแต่เพราะว่าเจ้าอะไรมาฮะเปลี่ยนยาใต้เด็กก้าจะต้องมาลูกขนาดเนี่ยเวลาเนี่ยเด็กก้าจะต้องคุชิบี เจเน่ตะคุ่ะเล็บยาวเลยมีตัวจ้าลงกระเป๋าไปลูกขนาดเนี่ยวันนั้นเนี่ยเป้าหน้าเข้ามาตะคุ่ก็แบบไต่เสียเลยวันไหนจ้าเลยเจเน่ตะคุ่ก็รอไต่เสียเลยไม่ได้จ้าบุ้งเว้ยไต่มาตะชู่ตัวรอเสียเลยไม่ใช่วิสาทอะไรเจเน่เลยน้ากูจะจ้าเรากูจ้าผู้แม่แท้เลยเฮาจ้าผู้เลยเสียตะชู่ไต่นั่งชินเลยก็ตัวเรียกเจเน่เลยกูไต่แท้ขอไปไหมตีเลยกันหลุดจ้าได้เด็ก เอ๊ะแม่ไหนบ้างฮะอะไรก็จะตีตัวเสียงนี้ก็ตายเหี้ยมูลาเด็กก้าก็เดินมาเป็นจ้าไปลูกขนาดกูเนี่ยเว้นนั้นเนี่ยเว้นบ้านนักคุเรียตายเสียเลยมาเว้นนั้นเนี่ยเด็กก้าเรียนในจ้าเสียเลยอะไรมาตายเด็กก้านักคุอะตายเสียเลยเว้นนั้นเนี่ยเว้นบ้าเย่จะตีเลยเว้นนั้นเนี่ยเว้นบ้าเย่สุดนี้น่ามีชีวิตอ่ะบ่จะตีเลยจ้าเลยเว้นบ้าก็ไปตายสามวันมาสามวันตายเสียเลยแล้วมาเว้นนั้นจ้าลูก ไอ้หุ่นบ้ากูเลี้ยงชุดทารุยอะไรกูว่าลูกบีหุ่นนั่นหุ่นบ้ากูแต่ชอบกูอะไรสักเดียวกว่ามาดูว่าไต่มาสู้พ่อยังข้าก็สั่งได้บ่น้าเลยไปละโอเคน้าเลยมาไปเสียถ้าสู้พ่อยังข้าอยากกูว่าเจ้าเนี่ยมาให้ยิ้มมีเราไปเท่ไหนหุ่นบ้ากูตัวกูอะไรสักหน้าจะบ่ลงไต่เสียหรือโคยมาตีอันนั้นชัดเจนที่เขาเอาไปเลยด่าถ้าสู้กูว่าแล้วไปตัวไปไต่เปลี่ยนมาเชนอ มูลค่าของเส้นยูไนต์เนี่ยเป็นยังไงสวยไหมแต่แท้ชกขยับไปแต่ถ้าไปตัวเองเนาะจะทำลงยากหรอเก๋มีตีเจน่ากูเลยพี่มีมีสุดหรอเสียอพอทักก็เอากูพ้าสิตัวเหล่าไหมเฮ้ยเสียฮารุเดียตัวมันตีเลยจังยากเลยอ่ะกูเสียรู้สิการเนี่ยตีลายยากหรออ่ะแต่มันตีหัวตาไม่ได้แต่ข้าเสียพ้าเสียเลยสาวกูเลยยากไหมสุดหรอเช่นคนเดียวเนี่ยขนาดเราจ้าได้ข่าวมาหรอเสียพ้าก็สายยืดด้วยกูแกงหาเส้นอะไร
hai lưỡi xì cam bị lại đấy. Gió mà hả? Thì sao biết mà lấy sao gì ra đấy? Ai là vợ nhà phong như cháu ngà cấp nhà chị u mu hả? Xe nhà được bao nhiêu mẹ? Ở quân nhìn luôn thì tốt gì đó bà? Mấy ngà đến đây đó mà rồi đó. Ở trong đuổi họ chơi mấy vị là? Hậu ở khúc gì làm mẹ gì à? Xe hạ bọn này hai lưỡi đồ sẽ khó biểu này là chị. Nó lại từ gì à? Chắc chắn của nhau là vậy. Ai đi lấy bọn này mang thuê à không chắc à? Hai lưỡi siêu biết là đấy. Cô nhìn lấy à xin tên mẹ vậy? Ở trong đuổi rồi ở mai ý là ta biết là đấy. Mang thuê cả chẳng. Hai lưỡi biểu lông biểu đồ bị thật khó của chị lại đây chị. Ở trong đuổi của lần này xoay thả đấy ý là ta cũng biết nó đấy. Hả? Ý là ta? Bà trong đuổi rồi. Nếu anh ấy trong đuổi lấy thế mà công viên bao vậy? Thêm biết chào vậy, tí rồi vậy, sống thay thả đấy. Hà lời đi ạ. Và sợ hông thả này, y là ta của áo hóa giọt chìm đi đấy. Mấy bà ông, ngã nên xe bà bố nèo của, mấy đu nèo cả cha toa là lạ. Ồ, ngã tí bì. Đã chào ngã toa bộ mong thuy ác lêu là bì. Mấy ngã ở thông điệp trên hả là bộ. Chị giúp bà bè bảo mình chi tao rồi vậy. Kè xe, chẳng toa rồi mẹ. Ý, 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 hông bì quậy. Hai lưỡi ngà sai yêu cổ khóng mơ nên ra lại cả. Ê em thì ngồi thoát lại đi. Cô y, chung lấy lại mẹ. Hả, em mang đi cái lý. Xe đâu nên đi kẹt. Mẹ hồng nhà chung lại mẹ. Màu thuy hàm nhớ nào của sư phụ là bị. Hai lưỡi ngồi một khu mắc khăn chị lại đi. Xe bó hả lấy. Màu thuy hàm tay hóa xe ngồi tin đi ra chẳng. Tao lúc mẹ này mẹ tìm bị. Màu thuy hàm đã hổ tòa bị đọc. Kẹ, lái mẹ xuống lại tòa chị. Mà hắn là có nhiều cứu sai hợp bị là. Anh đi khó màu thuê ạ. Hóa ra ai à này ít xin mà không bao bì. Hắn lưu ngô phát lại bảo rõ đấy. Ý là ta gà rõ ở thấp của tập phát cao xoay bì. Ta chả lỡ tập phát này thay nghiên tức khu dù gà. Ở xin hắn để thuốc khó tòa bì nào. Lấy bảo bộ thay cái này trừ được ở thấp của chạy thay lại đấy. Hắn lưu ngô rõ màu thuê là cổ xoay bì. Lấy nào của gió lại đấy khả mà. Ý là ta thay cái hạ bảo lớp bộ rõ. Anh đi thay cái hạ nế hạm hộ là. Phong đi bị thoát mà bỏ. Bị gì? Đi lại ngã cho lại mẹ. Kệ lấy bộ tay đỏ lý. Hàm lưỡi à mau thuê ổ. Lấy bộ của má tìm lửa lâu nỉ là chị. Mau thuê à lấy bộ của loa cái này không đẹp bị. Ở bộ anh ấy hàm lưỡi ngộp chân nông nông này chị lại đấy. Ồ, nhớ lại đó. Nhớ mà bộ hàm lưỡi ấy. Ê còn ngào nhau nên xài bị mũi là ta đã thịnh à đấy. Ý là ta gặp mau thuê ổ nhớ xong thu lại cả khăn này lại đó. Hàn luyến ngàn nhịp chết từ gồ chi vì gì lại đấy. Lấy bảo ổn đẹp bì. Ý là ta yết thay cái mong mong nguyên thẳng lại cả. Lấy nào bảo khổng nhân nào mở bì đó. Ý là ta. Sẽ áo rùa có những sai lào nó. Sẽ áo rùa ạ xem mẹ chạy bướng mẹ mì đấy mà là. Ê ê ê ngói mẹ mì đấy. Ê ngói miếng lòng lù khăn à nếu hả lệ. Ý là ta ạ ý nếu ổn chuyện người tòa bị khăn à chá lại khả mà đó. Giờ câu hạ bao nguyên này trụ tiếp ra là đấy. Bé bé lớp mà lấy. Ở hoa yếu ở dưới tư châu xin đi đấy. Hà lưu lấy y là ta yếu thu xa nơi ấp dưới mùa chịu đó. Xây thêm và thêm với cháu trên mình này mím nhau lại đấy. Hê y là ta, ơ là bà chí đồ. Xe hạ y là xí tên nào khá lý, ngã ở miếng lấy nơi tên nào khá bỏ. Xe hạ y là xí mới nơi lầu thỏa lộ anh yếu kê mì, nín dung ra chết khi gì đấy lý. Y là ta yếu xí cháu đấy khá mà, máu thuy hàm nhân nào của sông mê lại bị đó. Ồ, nhìn nó lại chết khi này xuống hả là. Ta nạc hạ xoan chẳng. Trong trò miếng án này của tí anh chị này. Hẹn nó à tích tích đi ra. Nếu hạ ngất cán rồi đó ta nạc hạ bệ xoan chẳng lòng hẹn. Ý là ta gắn lấy áo ca này cho anh sử dụng. Bông bà xin đi đến hạt luyện đá của đứa cao tòa bởi đó. Hạt luyện à bà xíu. Ta nạc hạ bởi qua cháu bông dành lên bí lại đi. Hạ Ý là ta. Bà lúc đi hả đâu. Anh đi kia hẳn ta nạc hạ lên bí đi hả lý. Nhìn nhìn đi ra mà hạt luyện. Ta nạc khá ở dưới chi vì ta mua chi để hẹ. Nên lúc mà ta nạc khá để phải chắc cổ nào mẹ. Hà lời ngạc ở lưu mẹ cha làm như này này chi đi đấy rồi mẹ. Ý là ta cứ dùm sai mẹ. Hà lời ngạc đáo thật bà thật phải mà. Ta nạc khá của bà qua cha lấy mẹ lại đi. Ta nạc khá lấy mẹ lại khá mà đó. Ý là ta mẹ lại tìm mẹ. Là thế à giờ khá hoa vui ngô. Hà lời ngạc nhà bác nữ yếp bỏ mà bà mẹ lại đi. Thì bác ngủ mập chết lại này nó. Xe hạ bó ấy anh ấy kia phân mươi một lộ ở xoay thay đề hệ. Kệ, cứu xa hồ cha là. Ý là ta gặp cứu xa phụ bó lại đây khả bà rõ. Màu thuy hạ bó ấy dạy là mẹ nàng này bó hồ phía bà bì. Hớ kệ bà mà mạ, chờ cứu xa lại bà mẹ.
นี่เอาเปลี่ยนอะไรมาเอาบุ๊กให้ฮัลโหลก็เปลี่ยนอะไรอีลาตาหมอบที่เอาเมียสาวทุลาไปฮัลโหลปักกุญแจไปแล้วมาเปลี่ยนอะไรเดฮัลโหลไก่สาเป็นเมียเปลี่ยนอะไรเนาะงาตีเรียกคุณทำไปไหมเอว่าเมียเปลี่ยนอะไรเข้ามาไหมเสียรู้กูยุ่งใส่แล้วเอว่าฮะหมอบที่อยากเลี้ยเสียกุญแจมาบุ๊กเปลี่ยนอะไรเดข้ามาดูอะไรฮะเสียปอลุยเชงว่ากันเลย ตัวยืนทักกับบ้านแกมาเลยเอาไว้เอาเยาว์ตัวอะไรออกมาอีลาตาอ่ะอีเนี่ยเหมือนเดิมเลยชาวว่ามาเยี่ยบไปฮัลโหลนู่นก็จริงแล้วก็มีเนาะมองทุกอย่างนิ่มๆทำตามที่ไปกูอีอาม่าอีลาตาอ่ะปุ๊บปุ๊บวิทุสันนั่นตัวเลยเนาะกูเล็กทุสันเนี่ยเราไม่เที่ยงละเอ้กูเล็กที่ไหนเขาเด็กกูถ้าเจ้าเลือกเสียทั้งหมดจบยอดแล้วบอกยังมองทุกอย่างลูจิสต์แต่พังอ่ะ หรือเดี๋ยวนี้นะฮัมป้าป้าพี่สุนีเราก็มีเนาะฮัลโหลงามยังมองจบไปมองเที่ยวมีอะไรเด้มิงอ่ะเสียทั้งหมดพาพี่ไล่ดาวลงมาเที่ยวอ๋อเจ้าเสียทั้งหมดพี่ละกะเสียยังต้องมีอีกย่าอยู่เดี๋ยวมีย่าได้ไปกู้บาลุพี่ละเปล่าหิเอ็มย่าอยู่ในเอลาตากับป้าใส่ลูกหรอพ่อเปล่าอะคู่ไปจีเลยอะมาให้เอลาตากูเป็นนานาป้าว่ากับเว็บพูดทำแบบมันไม่ติดอะอะคู่มาทุ่ดูสั้นๆหนึ่งลูก ถ้าเจ้าเสียทั่วกูใครนับอย่ามาทุยเอพิงหัวเลยจ้าเลยค่ะมาอันนั้นแต่พ่อเจ้าตัวมิตรฮ่าฮ่าในชีไรเด้ขณะเราจ้าเลยค่ะมาหรอฮัลโหลค่ะป้าในพักกาตนาคายันแน่งหัวชูมิหรอทุกคู่กูตีดีอาบาร์เลยยี่ลิมเอาเลยไม่มาจริงเงาเปล่าล้มลายเลยมันตีบ่าวกว่าบอกว่าจ้าตีตีเลยนะพันเนี่ยป้าอุ่นเลยป้ามิตรฮ่าเด้ป้าปงเนี่ยดูแม่ของมันตีบ่าวมั้งอ๋อ อะคุมาเจ้าตีตีจ้าจ้าจิ้มมีราบยาอะกูตีตีจ้าจ้าจิ้มเลยเลยชัวร์ก็กูนั่งกันมาพูดหมดในตู้เลยเลยเว้ยมาเทียตัวใหญ่พิซซ่าแต่ซานอะไรมาจิ้มในดาสุรอะกูพิจิตรฮัลโหลงอกูนั่งกันในนั่งพิอะไรเด้ฮัลโหลงอ่ะแป้งหมดพิบิดอตอนนั้นข้ารู้อยู่พิบิสักว่าแป้งหมดเลยมาเทียวแป้งมีอะไรเด้เก้อะคุรำมิงอ่ะแป้งเดียวกันเอลาพิจิตรบีเฮ้ อาตายพ่อหนีเงินยี่กุญยากะเดียกูจะสร้างเอาไปชิมวันนี้เลยเชื่อมันว่าอะไรเท่นี่เลยเลี้ยงยากะเลยฮัลโหลหนูยี่กุญยาอยากสกัดคนน่าเสียบีหรอเบียร์รีกูสับไปใครเบียร์ไล่มีบาร์อะไรไปแต่เมื่อเช้าสักกะปาลาสั่งเลี้ยงอาป้ายเดียร์เสียรอดเล่าบ่าวไว้เนาะแล้วนี่มาหรอเสียบ้าเบียร์ไล่เดียร์เสียสิ่งกูฮัลโหลยังได้กลับมาฮัลโหลบาร์รีกูแทบไปตีลายเอาเลย อันนี้เสียก็อย่าไปดูเลยสุดละปริตัญญาสามีอาเป็นน้าเสียงพิจารวาสิอาเชนเป็นน้าเสียงอาเป็นแค่จ่าเรื่องปริตัญญาที่อุจินสิโอเจสุทูเอเดชิตลงสายเสียสองแห่งทวงลิ้วจงเลยเจสุทูเอเดชิวาลเชนที่สั่นลิ้งอุดิสับเปียตัวรัจมาตุกุมีแบบพิบาร์เลยปริตัญญาอารมณ์เองการเข้าใจพิจารณาจะมาเจนิโกอาเซทาวราปัสสานิจาวาเซชิ